ชอบกดไลค์ ถูกใจกดแชร์ ติดตามข้อยนำแหน่เด้อ น้ำยาขนมจีน น้ำยาปลาตีนไก่ เอาปลากระป๋องเฮ็ดเอา ใส่นั่น ไอ้ปลากระป๋องเนาะ มันก็เข้มข้นไปในตัว มันก็แบบว่าสีสันมันก็ได้เนาะ คล้ายๆ ว่ามีพริกแกงไปในตัวนะ สีแดงๆ มันก็น่ากินเด้ เฮ็ดออกมาแล้ว เฮ็ดข้นๆ เฮ็ดคือป่นนี่ ตำใส่บักพริก ใส่อันกระเทียมใส่ละ หอมแซ่บคือกัน น้ำปลาแดกหลายๆ ตีนไก่ตีนใหญ่ๆ เจ็ดแปดตีนกินมื้อหนึ่งก็พอดีละ ตีนไก่ก็แนวแซ่บเนาะ แต่เป็นเด็กน้อยหั้นนะ ถืกผู้เฒ่าต้ม ผู้เฒ่าว่า อย่ากินเด้ ตีนไก่นั่น มันสิแย่งเอาผัวเขา ว่าซั่น โอ้ย เฮาก็ย้านเนาะ เด็กน้อยจักแม่นอิหยัง บัดเทื่อใหญ่ขึ้นมาน่ะ โอ้ย ผู้เฒ่าตัวตอนนั้นแนวแซ่บตัวนั้น ตั้งแต่บ่กินตีนไก่ก็มีการแย่งเอาผัวกันอยู่ บ่เสียดอก จะมาหาตัวหลาย แซ่บอยู่ ทอดแฮงแซ่บ ทอดกินกับตำบักหุ่ง อ๋อ แซ่บเบิด ตีนไก่ต้มยำ ต้มยำซุปเปอร์ซุปเปอร์หยัง แต่ว่าไข่ด้าน ไข่ด้าน ไข่ฮ้างๆ ก็บ่ให้กิน ย้านมันเป็นฮ้างเป็นฮัง เพราะว่า อันไตไก่ก็บ่ให้กิน ว่ามันหยาบมันมึน จะไปหากินเด้ ว่าซั่น ธรรมแท้ละแนวแซ่บทั้งนั้นละ พลาดโอกาสมาแล้วข้อย เออ ตัวกันคัก นี่ก็เป็นงานยาก ตื่นขึ้นก็ยาก แต่เช้าตื่นขึ้นยากนำหมานำแมว บ่ได้ลงคลิปแต่เช้าเลย มื้อนี้สวยแล้ว เฮาก็สิได้คลิปแล้ว เฮ็ดอันน้ำยาขนมจีนก็เลยถ่ายคลิปไปนำดีกว่าว่ะ ข้อยก็สิปล่อยเวลาไปซื่อๆ ต้มแล้วก็เปื่อยพอดีนั่นล่ะ ต้มโดนเติบจนเปื่อย สีสันก็เป็นตาแซ่บ แต่ว่าข้อยมักแบบพอได้หยำแหน่จักหน่อยน่ะนะ บ่แม่นว่าแบบอันเปื่อยจนแบบเลือดออกขึ้น กลึดขึ้นเบิดทั้งกระดูกมันโลด แบบนั้นก็แซ่บ ส่วนมากคนก็มักแนวนั้น แต่ว่าข้อยมักแบบหยาบๆ แนวนี้นะ เปื่อยพอส่ำหนึ่ง เพราะว่าเฮากัดออกจากขา ออกจากอันนิ้วมันออกจากกันได้นะ พอดีแห้นแซ่บ อันใดที่เป็นกระดูกกระเดี้ยวนี่ข้อยมักแห้นมักแท้ตั๊ว มื้อแลงนี่ก็ว่าสิเฮ็ดอันย่างซี่โครงหมูกระดูกหมูอยู่ กินกับตำบักหุ่งนะ แห้นๆ แซ่บตั๊ว แห้นเป็นหมู่บักแก๊ก นั่นบักแก๊ก มานั่งเฝ้ารัฐศาสตร์ กลืนน้ำลายก๊อกๆ อยู่ อยากให้แม่ป้อน อยากกินข้าวเหนียวนำล่ะ นึ่งข้าวเหนียว ข้อยมักก็กินข้าวปุ้นแล้ว ข้อยสิเอาข้าวเหนียวกินกลับเด้ คุยกินคือแต่สมัยเป็นเด็กน้อย ข้อยก็เอาอันข้าวเหนียวกินกับข้าวปุ้นแนวนี้ล่ะ อันนี้ก็สิอัน หยำป้อนบักแก๊กจักหน่อยล่ะ เทื่อมันอยากก็สิกัดให้มันอยากนำอยู่ขา แต่ว่าก็บ่เผ็ด มันบ่เผ็ด มันเป็นสีนี้ซื่อๆ บักพริก ข้อยใส่บักพริกใหญ่นำหั้นนะ มันก็อยากเนาะ มันเห็นคนกินมันหยำ ก็เอาบักแตงให้กินก็กินหมาตัวนี้ เอาล่ะ ขอบคุณหลายๆ เด้อค่ะ สำหรับทุกผู้ทุกคนที่เข้ามารับฟังรับชมนะคะเนาะ พ้อกันคลิปใหม่นะจ้า